ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាកាលដែលព្រះអង្គទ្រង់គង់នៅក្នុងព្រៃបារីដៃក្នុងដងព្រៃរកតាសន្ធៈនឹងដែលក្នុងវស្សានោះវស្សាទី10ទៀតមានដំរីនឹងឯងគាត់បំរើហើយព្រះអនន្តក៏បាននាំតិខជាច្រើនរយអង្គចូលគាល់ព្រះតាមានពភាទូចទៅព្រះអង្គក៏ទ្រង់បានសម្ដែងព្រះធម៌ប្រទានជាឧបាទដល់ភិក្ខុដែលបាននិមន្តទៅនោះឲ្យបានសម្រេចនៅព្រះអរហន្តគ្រប់ព្រះអង្គចឹងទាំង500អង្គនោះណាតាមឧបនិស្ស័យដែលលោកមានដូចទៅព្រះអនន្តក៏បានទូលព្រះដ៏មានប្រភិថាបបិទ្ធព្រះអង្គដល់ចម្រើនអរិយសាវកនៅឯក្រុងសាវត្ថីមានអនាថបិណ្ឌកសិទ្ធិឧបាសិកាវិសាខាជាដើមបានផ្ញើដំណឹងមកឲ្យដល់ខ្ញុំព្រះអង្គនេះសម្ដែងព្រះធម៌ពុភៈដល់ពួកគេពួកគេទាំងអស់នោះមានការនឹករលឹកដល់ព្រះសាស្តាក្រៃលែងណាស់បបិទ្ធព្រះអង្គដល់ចម្រើនសូមព្រះអង្គទ្រង់ស្ដេចយាងទៅកាន់ក្រុងសាវត្ថីដើម្បីអនុគ្រោះដល់ពពួកជនច្រើនដើម្បីជាប្រយោជន៍ដើម្បីជាសេចក្តីសុខដល់មនុស្សនិងទេវតាទាំងឡាយព្រះធម៌មានពុភៈព្រះអង្គទ្រង់ត្រាស់ថាអនន្តបើអញ្ចឹងអ្នកចូលយកបាទនឹងចៃវរតថាគតចុះព្រះអនន្តក៏បានទទួលយកបាទនឹងចៃវររបស់ព្រះធម៌មានពុភៈហើយក៏បានព្រះធម៌មានពុភៈព្រះអង្គទ្រង់ស្ដេចយាងពុតដំណើរចេញចាកពីទីកន្លែងនោះមួយលើដោយភិក្ខុសង្ឃចេញបានមកតែបន្តិចតម្រៃបារីឡៃក៏បានទៅឈរពាំងផ្លូវព្រះតាមានពុភាភិក្ខុក៏ទូលសួរព្រះអង្គថាបើពិតផងដែរចម្រើនតែបំណងរបស់តម្រៃនឹងយ៉ាងណាព្រះអង្គក៏ទ្រង់ត្រាស់ថាមនុស្សភិក្ខុទាំងឡាយតម្រៃនេះគេគិតថាមិនតន់ដើម្បីឲ្យព្រះតាមានពុភានឹងភិក្ខុសង្ឃនិមន្តចេញទៅទេគេមានបំណងនឹងប្រកេននៅផ្លែឈើជាចង្ហាន់សិនមនេរិខោទាំងឡាយបាលីឡៃកៈនេះជាដំរីដែលឆ្លាតឆ្លៀសហើយបានបំរើតថាគតអស់រាត្រីដល់យូរដែលតថាគតបាននៅទីនេះដូច្នេះអ្នកទាំងឡាយកុំចំទាស់នឹងបំណងរបស់ស្ដេចសត្វនេះអីចឹងរងចាំឱកាសពេលវេលាដ៏សមគួរសមទៅចុះរួចទៅក៏និមន្តត្រឡប់មករងចាំពេលវេលាដល់ទៅថ្ងៃស្អែកណាទៀតគង់នៅមួយយប់ទៀតទៅហ្នឹងដំរីក៏បានទៅប្រមូលផ្លែឈើមានជែកមានខ្នុរណាមានទុំមកគោស្អែកឡើងពិខុ500អង្គរួមទាំងព្រះអនន្តព្រះរាមានុភាត្រង់សោយត្រង់ឆានអត់អស់ផ្លែឈើដំរីហ្នឹងណាដំរីបានប្រកេនទៅឆានអត់អស់ទេណាតាមរួចទៅក៏បាននិមន្តចេញមកចឹងទៅដំរីក៏បានជូនដំណើរដល់កន្លែងដ៏សំគួរហ្នឹងដំរីទៅពាំងព្រះរាមានប្រភេទទៅពាំងទៀតភិក្ខុបទូលសួរព្រះអង្គបើពេលព្រះអង្គដល់ចម្រើនតើបំណងដំរីហ្នឹងគិតយ៉ាងណាម្នាក់ភិក្ខុទាំងឡាយស្ដេចដំរីនេះគិតឲ្យភិក្ខុទាំងឡាយនិមន្តទៅចុះតែមិនឲ្យតថាគតទៅទេចង់ឲ្យតថាគតនៅបន្តទៀតបានព្រះតមានភិក្ខុព្រះអង្គទ្រង់ត្រាស់ទៅកាន់តម្រៃថាមនេតាលិលាយកៈតថាគតធ្វើដំណើរទៅលើកនេះគឺមិនបានពេលត្រឡប់មកវិញទេហើយតថាគតត្រូវទៅលើកនេះឯងណែមនេតម្រៃឈានក្តីវិបស្សនាក្តីមគ្គផលក្តីមិនអាចបានសម្រេចដល់អ្នកក្នុងជាតិនេះឡើយដូច្នេះតថាគតនឹងត្រូវទៅក្នុងពេលឥឡូវនេះពេលនោះដំរីស្ដាប់បានយក
ปมาอิลูกน้องมอดสไรย้อยยมโฮตพเนสเดตเมียนเพียนังปีเกาะสองกระตรงสไรเยียงอิมวนเจนเต๋ดาลตีโกจอระบานเนสระตองก็คอดมันเดียร์ดไรเนี่ยมันอาเพื่อดำเนินตัดเตียบานเตเนี่ยจูนดำเนินตัดทากวดเตรมปนังจอโปรตีกันไลน์ต่อเตหนึ่งเมียนอันดรายดอนเนี่ยป้องกระตรงสไลเยียงเตดำไรนู้นในโชยมสำลังเปรียดเมียนอเพียพอดกระตุยในจะรบเมื่อเปรียดเมียนเพียมันเคิ้งก็ใบตรงสลับเตสลับตัวเป็นนังเตนะผมน้องดำไรนั่งจังคอดป้องไอ้กวงนู้นมวยอังตีมวยอังป้องนั่งนะมึงประเดี๋ยวสมัยสามปวดนั่งจังนู้นผมไรป้องเราโหดเอาชีวิตกิเกตจังนะประเดี๋ยวมีนเพียป้องตรงเฉียบนู้นแล้วป้องอัดนู้นตรงสระเย็นเตยแทนจังตราทำมันเวลตลอดมาเวงเตียนนู้นไปจับใบขนมจัดก็สลับเตยก็แก่เจตเตยบดนู้นขนมทานตายวัดตันเมียนเตยอับซอมีปอนนั่งมีปอนโดยชวาแต่นะปันแต่บางปอนชรานะแต่ตามตำนาเรื่องนั้นชวาครั้งนั้นเปิดเกมตะขมุมบองในตำไรบ้านบำราสับกระดกติดกาเงียชรานะโปรเจอปานิไซในเปรียบรมโพธิสัตว์นั่นเตี้ยตำไรปาริไลนั้นนะในขนมอนาคตะวงนั้นบ้านสมดายดำไรปาลิลายกะนี่จะประโพธิสัตว์นั่งนองอนาคตะวงนั้นคือปองสำแดงปราบเปรสไรบดคือนองศาสนาในเปรสมาสัมปุตกะเกาะสันโธดำไรปาลิลายกะนั้นการจิตสดจ๋าเนี่ยตรงปัญญธรรมมหาปัญญเตนั่งนองการนับันจับใจเอาเมียนเนี่ยเด็ดตีนั่งไอ้ชายเรากระตันน่ะเซิงเซิงเต้ต้องการเนาะเนี่ยเด็ดชายเรากระตันน่ะเซิงเซิงตามกำลังฤทธิ์นั่งกับบ้านชูบนั่งเปรสมาสัมปุตไอ้กับบ้านนำดำนั่งนั่งมากราบตูดอลประชาชาติปวดนั่งชาติชาติปวดนั่งชีเรทลานั่งเปรสมาสัมปุตนะบ้านลือดำนั่งโดยเฉพาะก็ตัวกลนึสมบัติจะนั่งเองเอาดอลเนี่ยได้บานมาปรับกำลังเนาะด้วยบานเทิดดำเนินเตยน้องกาได้เทิดดำเนินเตยเนาะเมียนบุญน้องจังบุเจี๋ยเจี๋ยสาวเวรบ่เปรียสมัยสามปุตนะมันตอนดอกบานเตยจูปองพ้องกล่าวดามเชิญมาดามนั่งอาทิตย์ทานบ่เปรียสมัยสามปุตปองตรงตรัสดังไลน์ของโลกเหม็นส้มเอ๋ยเมียนอัฐบริคาบริคาจังผมใบนั้นประกอบดอกชมปองน้องเป็นนุเปรียสมัยสามปุตปองตรงเชียบตรงเชียบปีกาเกิดตบมหาปณิเตะได้เจี๊ยบเปรียบรมโพธิสัตว์เนาะปองก็บานสำแดงปุถีนุเพียบเด่นนะเอาเมียนบริคารแตงคนใบนั่งมาประกอบจุ่มพัวเปรียบโพธิสัตว์เนาะโพธิสัตว์เชิดทลาดอกไกรเลงหยับหยายนั่งปุถีนุเพียบดังท่านนี้คือจีอนุเพียบตัวบ่เปรียสมัยสามปุถีหายกับบานตรวจตรงในไตรจีวรนั่งเองตรวจตรงในบริคารบสัมมณะนั่งเป็นเนาะตุ้ยบานในมวลบรรดาบาทนะตั้งเจตถะบุหติจมพัวเปรตราสดามวลบรรดาบาทบานจังหันจังใจให้เมียนกายจำเริญโปรบานนอมบานเนี่ยได้ตือนอมในรัตนะวัฏฐานุบานจูบนองพระพุทธนุบานนอมโยบาทบอกพระองค์มาแต่พระองค์ตรงปฏิญญ์นำปีกุลบอกพระพุทธให้ตรงปฏิญญ์ในอารมณ์กรรมฐานพุทธนุบานนอมโยบาทบอกพระองค์มาแต่พระองค์ตรงปฏิญญ์นำปีกุลบอกพระพุทธให้ตรงปฏิญญ์ในอารมณ์กรรมฐานเซิงๆนั้นแต่ประเดี๋ยวเชียร์นั้นบานเชียร์ฉบับถ้าพระพุทธบานตรัสเมนให้เรียนในพระพุทธวจนะนั้นเนเปนิมนต์บรรดาบาทนั้นโดยเตยกับเจียมบานสำราญเชียนเท่นบานสำราญเชียนโดยเตยบานดาวเตยอาภิญญาเท่นบานห่อมาจูเปรสมาสัมปุตเจียมใจกะเกาะสันโถเท่นในขนมพอตะกับนั่นเปรสมาสัมปุตติมุ้ยขนมพอตะกับนั่นบานสนับประโถ
บานสับประทัวให้ในขนมสิกดายในอนาคตพุทธวงศ์นั้นบานโบยเชี่ยชีวิตไฟดาวประทัวเตี๋ยทองนะนั่งให้เชี่ยอุปนิสัยในพระบรมโพธิสัตว์และพระสมณสามปุตตองตรงพระเกียรติโกท่านนักบานเชี่ยพระสมณสามปุตนองกับคราวนั่งอุปนิสัยเชี่ยพระบรมโพธิสัตว์เมียนมาจังบานสมัยเกิดเจตมรัยปาลีไลนั้นก็เชิดทลานังเปรสมาสัมปุตเปรสัมณะกุฎามบรมครูบำราบำราพระองค์โดยแต่เจ้าบานสดับมาโนนั่งเนียงขยมทรงอเปรกลนังอกลจมปูกาตุสนา